నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. ఇవాళ నేను మీకు ఒక స్పెషల్ ప్లేస్ చూపిస్తానండి. ప్రకృతితో కూడుకున్నటువంటి ఒక ఫంక్షన్ హాల్. ఫంక్షన్ హాల్ అంటే మనం ఏమనుకుంటాం, నాలుగు గోడల మధ్యలో మనకి నచ్చినట్టుగా ఒక థీమ్తో ఆ విధంగా అందంగా డెకరేట్ చేసుకుని అక్కడ మనం ఎంజాయ్ చేస్తాం. బట్ అలా కాదు, ఇది కంప్లీట్గా నేచర్లోనే, ప్రకృతిలోనే మనం ఫంక్షన్స్ అవన్నీ ఏర్పాటు చేసుకోవచ్చు. మనకి ఏ విధంగా అయితే థీమ్స్ ఇవన్నీ ఉంటాయో అదే మాదిరిగా. నేనున్న ఏరియా ఎక్కడో తెలుసా? అబ్దుల్లాపూర్ మేట్, తారామతిపేట. ఇక్కడే ఒక ఆదర్శ రైతు నాగరత్నం నాయుడు గారికి సంబంధించినటువంటి 17 ఎకరాల వ్యవసాయ క్షేత్రం ఉంది. ఈ వ్యవసాయ క్షేత్రంలో కొంత భాగాన్ని చక్కగా ఒక ఫంక్షన్ హాల్ మాదిరిగా ఏర్పాటు చేశారు. ఈ వ్యవసాయ క్షేత్రంలో పూసినటువంటి పువ్వులు ఏవైతే ఉంటాయో వాటితోనే అందంగా అలంకరించి కొత్త కాన్సెప్ట్, అంటే ఇప్పటి తరం వాళ్ళకు కూడా నచ్చే విధంగా చక్కగా డెకరేటివ్ ఐటమ్స్ తోటి అక్కడ ఏర్పాటు చేసి మొత్తం ఒక ఆర్గానిక్ ఫుడ్ తోటి చిన్న చిన్న శుభకార్యాలకు ఆయన ఈ ఫంక్షన్ హాల్ని వేదికగా ఇస్తున్నారనమాట. చక్కగా ఇక్కడ సెలబ్రేట్ చేసుకోవచ్చు. మనం మినిమం 25 దగ్గర ఒక మనిషి దగ్గర నుంచి మనకేంటి ఫంక్షన్లు అనగానే 200-300 మంది ఉంటారు కదా. చక్కగా ఇలా ఇంతమంది కూడా ఇక్కడ ఎంజాయ్ చేయొచ్చు. సో ఆ ప్లేస్ని ఒకసారి మీకు చూపిద్దాం అనుకున్నాను. సో ఒకసారి వెళ్ళి చూసేద్దాం. అలాగే మన రైతు గారు, ఆదర్శ రైతు నాగరత్నం నాయుడు గారితో కూడా ఈ ఫంక్షన్ హాల్ ఉద్దేశం ఏంటి, ఎందుకు ఇలా ఏర్పాటు చేశారు, అసలు ఒక రైతు ఈ విధంగా ఫంక్షన్ హాల్ని ఏర్పాటు చేయటం ఏంటి, ఇవన్నీ కూడా వారి మాటల్లో విని తెలుసుకుందాం. ఇంకేమాత్రం ఆలస్యం చేయొద్దు. సార్ కొంచెం బిజీగా ఉన్నారు, వెళ్ళి పలకరించి పూర్తి వివరాలు తెలుసుకుందాం. నమస్తే అండి. ఎలా ఉన్నారు? చాలా బిజీగా ఉన్నారు. మీరు ఎంతమందికి ఇన్స్పిరేషన్, కానీ మీరు ఎంత సింపుల్ గా ఉన్నారు. మీ ఆలోచన కూడా చాలా బాగుంది. మరి కాసేపు టైం ఇస్తారా? తెలుసుకోవాలనుకుంటున్నాము. రైట్. చాలా సంతోషం మీతో మాట్లాడుతూ. చాలా సంతోషం మీరు మా ఫామ్ రావడం మాకు ఇంకా సంతోషంగా ఉంది. నిజంగా చాలా ప్రత్యేకమైన స్థలం ఇది అనిపిస్తుంది. వచ్చినప్పుడు ఎంట్రన్స్ నుంచి స్పెషాలిటీస్ అన్నీ ఇక్కడ. మేము ఆశ్చర్యపోతూ ఉన్నాం. ఒక పొలంలో ఇంత బాగా అరేంజ్ చేస్తారా, ఇంత ఖర్చు పెట్టి ఈవెంట్లు చేయించుకుంటాం, ఈవెంట్ డిజైనింగ్ చేయించుకుంటాం, ఇలా కావాలి ఇలా కావాలని నానా తంటాలు పడతాం అసలు ఇలా కావాలని చెప్పడానికి. కొంతమంది ఏంటంటే నేచర్ లుక్ కావాలి, ఆ 4 గోడల మధ్యలోనే కావాలనుకుంటారు, కానీ అది సాధ్యం అవ్వదు. బట్ ఇక్కడ కంప్లీట్ నేచర్లోనే ఇంత అద్భుతంగా డెకరేట్ చేయటము అనేది నిజంగా హ్యాట్స్ ఆఫ్ సార్. మంచి ఐడియా మీది. సో అసలు ఎలా ఈ ఆలోచన ఎందుకు వచ్చింది మీకు? చూడండి, ఒక రైతుకి పంట పండించడమే కాదు, ఆ పంటను ఎలా వాల్యుయేషన్ చేసుకోవాలనేది ఒక కాన్సెప్ట్లో ఉంది. మా పిల్లలు కూడా చదువుకుంటున్నారు. నేను రైతుని అని చెప్పేసి ఏ స్కూల్ వాళ్ళు, ఏ కాలేజీ వాళ్ళు ఫీజు మాఫీసేయరు కదా, మా దగ్గర కూడా తీసుకుంటున్నారు. సో మేము కూడా అలాంటి కాన్సెప్ట్, ఒక కార్పొరేట్ స్కూల్లో మా పిల్లలు, మా మనవళ్ళు, మనవరాలు చదవాలంటే మాకు కూడా ఇన్కమ్ కావాలి. ఇన్కమ్ కావాలంటే మేము ఎక్కడో పోయి చేయడం కన్నా మా దగ్గర ఉన్నదాన్ని వాల్యుయేషన్ చేసి ఎలా చూపించవచ్చు అనేది పంటలలో ఆర్గానిక్ మెథడ్ అన్ని రకాల పంటలు పండిస్తున్నాం. ఫ్లవర్స్ పండిస్తున్నాం. ఈ ఫ్లవర్స్ పండిస్తున్నాం, రేర్ వెరైటీ ఫ్లవర్స్. మా దగ్గర తీసుకెళ్ళి 20 రూపాయలు 30 రూపాయలకు ఒక ఫ్లవర్ తీసుకెళ్ళి వాళ్ళు 100 రూపాయలు 200 రూపాయలు ఛార్జ్ చేసి ఈవెంట్ మేనేజ్మెంట్ చేస్తున్నారు. ఈ రైతు వాళ్ళేమో ఎక్కడి నుంచో ఆకాశం నుంచి ఉట్టిపడలేదు కదా, మాలాగానే మనుషులే కదా. ఆ క్రియేటివిటీ వాళ్ళన్న ఒక కేటలాగ్ చూసుకుని దాని ప్రకారం ఆర్డర్ తీసుకొని చేస్తారు. ఇక్కడ అట్ట కూడా కాదు, నేచర్ని బట్టి, వాళ్ళ కాన్సెప్ట్ని బట్టి, అకేషన్ బట్టి కూడా నేను అరేంజ్ చేస్తూ ఉంటాను. సో ఎందుకంటే మేము ఎక్కడ ఏది కొన్న అవసరం లేదు. ఫ్రెష్ ఫ్లవర్స్ ఏది కొనాల్సిన ఫ్లోరికల్చర్. నా దగ్గర ఇదివరకు 72 రకాల ఫ్లవర్స్, రేర్ వెరైటీ ఫ్లవర్స్ పండించాం. హెల్కోనే హ్యాంగింగ్, హెల్కోనే ప్యాడ్, ఆర్నమెంటల్ జింజర్, రెడ్ జింజర్, షాంపూ జింజర్, షవర్ జింజర్, జర్బరా, బడా ప్యాడేజ్, వాలుజడ, సో లేడీస్ లేస్, జిప్సోఫిలా అని అనేక రకాలుగా ఇవన్నీ ఫ్లవర్స్. అంటే రేర్ వెరైటీ ఫ్లవర్స్ నేను గ్రో చేసి ఇంతకుముందు స్టార్ హోటల్స్ కూడా ఇచ్చిన వాడిని. అన్ని రమలా కాడ నుంచి, గ్రాండ్ కాకతీయ కాడ నుంచి, సో కృష్ణబాబురాయ్ దగ్గర నుంచి, గ్రీన్ పార్క్ దగ్గర నుంచి కూడా ఇచ్చాను. సో వాళ్ళ క్రియేటివిటీగా ఎంతో సంపాదిస్తున్నారు. కొంత మనం ఎందుకు చేసుకోకూడదు? మన పొలంలో పండిన ఫ్లవరు ఇంకా ఫ్రెష్గా ఉంటుంది. వాళ్ళు 3 రోజుల తర్వాత పెడతారు. మేము అప్పటికప్పుడే కట్ చేసుకుని వాళ్ళ కళ్ళ ముందే పెడుతున్నాం కాబట్టి కళాత్మకంగా ఉంటుంది. అందులో మాది నేచర్ ఫామ్, ప్రకృతి.
కి సిద్ధమైన ఫామ్ కాబట్టి అన్ని రకాల వసతులు ఇక్కడ ఉన్నాయి. ప్రకృతి ఉంది. మా దగ్గర ఏసీ అవసరం లేదు. అక్కడ ఏసీ కావాలి. మా నేచర్‌లోని పక్కనేమో 45 డిగ్రీ సెంటీగ్రేడ్ ఉంటుంది. ఇక్కడికొస్తే 30 డిగ్రీ సెంటీగ్రేడ్ ఉంటుంది. నిజమే సార్. డిఫరెన్స్ ఆ! రాగానే ఇంకొంచెం తెలిసింది. కిందకి పోతే మీకు 25 డిగ్రీస్. మా దగ్గర 50 డిగ్రీ సెంటీగ్రేడ్‌లో గ్రో అయ్యే మొక్క కాడ నుంచి 15 డిగ్రీ సెంటీగ్రేడ్‌లో గ్రో అయ్యే మొక్క కూడా ఉంది. అంత నేచర్ మేమున్నప్పుడు ఈరోజు ప్రకృతి అవసరం. భగవంతుడు కరోనా వచ్చిన తర్వాత ప్రకృతి యొక్క విలువని తెలియజేశాడు. సో, అందువల్ల ఆ నేచర్ మా దగ్గరుంది. ఒక 100 మంది 50 మంది కరోనా వచ్చినప్పుడు అక్కడక్కడ కూర్చొని పెట్టేసేయండి, కరోనా కూడా పోతుంది. ఏ మెడిసిన్ లేకుండా. చక్కగా ఆక్సిజన్ మంచి అందుతుంది ఆక్సిజన్ హాయిగా. తోటి. అవును. ఇక్కడికొచ్చేవాళ్ళు ఒక ఫంక్షన్ చేసుకోవాలంటే వాళ్ళ పిల్లలకి మంచి ఆక్సిజన్ అందిస్తున్నాం. మంచి 100% ఆర్గానిక్ ఫుడ్ ఇస్తున్నాం. కళాత్మకంగా ఫ్లవర్స్ అప్పటికప్పుడే వాళ్ళ కళ్ళ ముందే తోటలో కట్ చేసుకొని వచ్చి పెడుతున్నాం. డిఫరెంట్ టైప్‌లో ఎలా కావాలంటే అలా అరేంజ్ చేస్తున్నాం. వాళ్ళ కాన్సెప్టే కాకుండా క్రియేటివిటీగా మేము చేయాల్సిన కాన్సెప్ట్ కూడా చేస్తుంటాం. అకేషన్‌కి తగ్గట్టు కూడా చేయడం జరుగుతుంటుంది. అంటే ఇక్కడ చిన్న ఇప్పుడున్న ఈవెంట్స్ వాళ్ళకి ఏమాత్రం తక్కువ కాకుండా రైతులు కూడా ఎందులోనూ తక్కువ కాదు, క్రియేటివ్‌గా ఆలోచిస్తే అన్న ఒక కాన్సెప్ట్ తీసుకున్నారు. ఎంత అందంగా చేస్తున్నారు. సో, అంటే ఏ ఏ ఫంక్షన్‌లండి జరుపుతున్నారు ఇక్కడ ఇక్కడ ఇప్పటివరకు? ఏ ఫంక్షన్ ఇప్పుడు ఇదివరకు పెళ్లి జరిగింది. అమ్మాయిది సింగపూరు, అబ్బాయిది ఇండియా. వాళ్ళిద్దరూ యోగా మాస్టర్సు. వాళ్ళు హైదరాబాద్‌కొచ్చిన తర్వాత అన్ని ప్లేసులు చుట్టారు. అన్నీ నచ్చలేదు. మా ఫామ్‌కే వచ్చారు. ఇక్కడే మ్యారేజ్ చేసాం. ఇదే ప్లాట్‌ఫామ్ మీదనే. ఆ రోజు మ్యారేజ్ దగ్గరగానే కాన్సెప్ట్‌లో చేసాం. వాళ్ళకి భోజనాలు పెట్టాం, పంపించాం. ఇంకొకటి హల్దీ ఫంక్షన్ చేసాం. ఓహ్! అమ్మాయి ఎండీ డాక్టరు, అబ్బాయి పెద్ద కాంట్రాక్టరు. సో, మంచి రిచ్ పీపుల్. సో, ఆ అమ్మాయి అంటే అంకుల్ వాళ్ళ ఫామ్‌లో నేను ఒక కాన్సెప్ట్ అనేది చేసుకోవాలంటే వాళ్ళు సంగీత్ పెట్టుకున్నారు. అనేక రకాలుగా ఎన్ని కార్యక్రమాలు చేయాలో అన్నీ చేశారు. ఇక్కడ పెట్టారు. దాదాపు 500 మంది వచ్చారు. బ్రహ్మాండంగా అరేంజ్ చేసాం. ఆ రోజు దాదాపు రూ. 1,40,000 అరేంజ్‌మెంటే చేసాం. మొత్తం కూడా చేసాం. చాలా అద్భుతంగా జరిగింది. ఆ వచ్చిన వాళ్ళందరూ కూడా ఎంత ఆశ్చర్యపోయారంటే నేచర్‌లో ఫుడ్డు, దట్ ఆర్గానిక్ ఫుడ్ పెట్టాం. ఆర్గానిక్ ఫుడ్ తోటి కళాత్మకంగా సో, నేచర్‌గానే అన్నీ ఇక్కడ చూసాం. పండినవేనా? అన్నీ ఇక్కడ పండినాయి. మామూలుగా రిటర్న్ గిఫ్ట్ ఒక ఫంక్షన్‌కొస్తే మనం ఏం ఇస్తాం? రిటర్న్ గిఫ్ట్ ఏదో ఒక బాక్స్, ఒక డబ్బానో, ఇంకోటి ఏదో స్టీలు బాగా డబ్బున్నోడైతే వెండి బరణో ఏదో ఇస్తాడు. మా దగ్గరికొచ్చిన వాళ్ళకి నేను రిటర్న్ గిఫ్ట్ ఏమి ఇచ్చానంటే ఒక కొబ్బరికాయ, 5 రకాల ఆకుకూరలు, ఓహో! టమాటాలు కొన్ని, సో, పచ్చిమిరపకాయలు, బెండకాయలు, వంకాయలు ఉంటే అన్నీ కూడా క్యారీ బ్యాగ్ ఏమో నీట్‌గా ఉంటుంది, క్లాస్‌గా ఉంటుంది. దాన్ని ఇంటికి ఇచ్చి పంపించాం. వాళ్ళు దండం పెట్టారు. వారం రోజులు శుభ్రంగా వండుకొని తింటాం ఆర్గానిక్ ఫుడ్. సో, అందరూ బాక్సులు ఇస్తారు. అవి తీసుకొని పెట్టుకునేదానికి కూడా ప్లేస్ లేకుండా అక్కడ ఇక్కడ పడేస్తుంటాం. ఇంత మంచి కాన్సెప్ట్ మీకు ఎలా వచ్చిందంటే ఇది నేచరు. మెనూ వాళ్ళే అడుగుతారండి? ఎలా ఉంటుంది మెనూ మెనూ? వాళ్ళు అడిగినా కానీ వాళ్ళు తృప్తిపరుస్తూ మేము కూడా మా క్రియేటివిటీ కూడా చూపిస్తాం. వెజ్ ఆర్ నాన్ వెజ్? మోస్ట్లీ వెజ్జే పెడతాం ఓకే. ఫంక్షన్స్‌కి. సరే ఇంకెవరన్నా కొంత ఇంతవరకైతే నాన్ వెజిటేరియన్ పెట్టలేదు. నాన్ వెజిటేరియన్‌లకు మాత్రం పరిమితం ఉంటుంది. ప్లాస్టిక్ రహిత ప్రాంతంగానే పెడుతున్నాం. మొన్న కూడా ఆర్గానిక్ ఫుడ్డే పెట్టాం. ఎక్కడి నుంచి మంచి అంటే విలేజ్ కాన్సెప్ట్‌లో పాతకాలం పద్ధతిలో వంటలు కావాలంటే విజయవాడ నుంచి అన్నపూర్ణమ్మ అనే ఆమెను తీసుకొచ్చాం. బ్రహ్మాండంగా కుక్ చేసింది. సో, వాళ్ళు ఎన్ఆర్ఐ క్యాండిడేట్స్. ఇద్దరు ట్విన్స్ ఉన్నారు. వాళ్ళిద్దరికీ దోతుల ఫంక్షన్ కట్టారు. ఓహ్! ఈ రెస్టారెంట్లు ఇవన్నీ కాన్సెప్ట్ అంతా అన్ని ఫుడ్‌లు చూసామండి. మీ ఫామ్‌లో మంచి ఫుడ్ పెడతానంటే మెనూ మీరు సెలెక్ట్ చేసుకుంటారా? మిమ్మల్ని చేయమంటే మీరే చేయండి అన్నారు. సో, మేమే పెట్టాం. పూర్ణాల కాడ నుంచి, బొబ్బట్ల కాడ నుంచి ఆహ్, ఆ! ఇలాగ అన్ని రకాలు అంటే దొండకాయ పచ్చడి పెట్టాం. దోసకాయ పచ్చడి పెట్టాం. నల్లేరు పచ్చడి పెట్టాం. గోంగూర పచ్చడి పెట్టాం. అలాగే కర్రీస్ అన్నీ కూడా రకరకాలుగా కూడా నేచర్‌తో అంటే అనుసంధానమైంది. పూర్వకాలంలో మన ఆ! ప్రతి ఇంట్లో ఉండే ఆ! వంటలన్నీ ఏది కూడా. కొర్ర పాయసం పెట్టాం. సో, వేరే పాయసం కూడా అడిగారు. ఆ పాయసం కూడా పెట్టడం సో, జరిగింది. వాళ్ళవి కూడా వాళ్ళవి మీవి ఇద్దరి 2 టేస్ట్‌కి మిక్స్ చేసి తగ్గట్టుగా. పెట్టాం. సరే వాళ్ళు వెళ్ళేటప్పుడు కూడా అందరికీ ఆకు ఒక్కతోటి ఆ క్యారీ బ్యాగ్ కూడా మా దగ్గర కొబ్బరికాయలుంటాయి. ఒక్కొక్కరికి ఒక కొబ్బరికాయ మంచి తాంబూలం ఇచ్చి మా మా త నేచర్‌తో కూడుకున్నటువంటి. అప్పటికప్పుడే మా తమలపాకులు చెట్ల నుంచి తమలపాకులు అవును, కోసుకొచ్చాం. చూసాను. ఆకు ఒక్క తాంబూలాలు కూడా అరటిపండ్లు కూడా మావే ఉన్నాయి. ఒక్కొక్కరికి అరడజను అరటిపండ్లు, తాంబూలం, కొబ్బరికాయ ఇవన్నీ పెట్టి పంపించారు రిటర్న్ పంపించేసాం. గిఫ్ట్‌లు. సో, చక్కగా అందరూ అంతా హ్యాపీగా ఫీల్ నేచర్‌తో అవుతారు కదా! కూడుకున్నవి. ప్రతి ప్లేస్ అంటే ఈ కాన్సెప్ట్ డిజైనింగ్ ఎవరండి? ఇలా కాన్సెప్ట్ ఎక్కడికక్కడే డిజైన్ మనకి ఎవరు లేదు. నేనేనండి. మీరే నేను చేశారు ఇప్పటి మొత్తం. నుంచి కాదు, మొదటి నుంచి కూడా నాకు అన్నీ తెలుసు. నేను ఏ యూనివర్సిటీకి పోయి కూడా చదువుకోలేదు. ఏ టెక్నాలజీ లేదు. ఇక్కడ అగ్రికల్చర్ యూనివర్సిటీ క్రాపింగ్ ప్యాటర్న్ ఉంటుంది. హార్టికల్చర్ ఉంటుంది. ఫ్లోరికల్చర్ ఉంటుంది. వెటర్నరీ ఉంటుంది. మెడిసినల్ ప్లాంట్స్ ఉంటాయి. అన్ని రకాలు ఒక రైతు దగ్గరికి పోతే అన్నీ ఒక అన్ని 5 యూనివర్సిటీలు చుట్టే కాన్సెప్ట్ ఒక రైతు దగ్గర వస్తుందనేది మా దగ్గరికి వస్తుంటారు. ఇక్కడ బయోడైవర్సిటీ విత్ ఎకో ఫ్రెండ్లీ ప్లాంటేషన్ అనేది కూడా మా దగ్గర ఉంటుంది. ఇంకొంచెం కిందికి పోతే
యోగా సెంటర్ ఉంటుంది. యోగా మెడిటేషన్ వాళ్ళకి సపరేట్‌గా ఉంటుంది. ఎందుకంటే ఇంత నేచర్‌లో యోగా మెడిటేషను మా దత్తాత్రేయ వృక్షం ఉంది. అక్కడ 50% మెడిటేషన్ చేస్తే 100% పవర్ వస్తుంది. 100 చేస్తే 200% వస్తుంది. సైంటిఫికల్లీ ప్రూవన్. అందువల్ల అక్కడ కూడా వాళ్ళకి ఈ ఈవెంట్స్ ఇక్కడ చేస్తే అక్కడ లంచ్ ప్రొవైడ్ చేస్తాం. ఓకే. కొంచెం రిలాక్స్ అవ్వడానికి. రిలాక్స్ అవ్వడానికి. మొత్తం ఎంత సార్ ప్లేస్ ఇది? ఎన్ని ఎకరాలు? మాది 17 ఎకర్స్ అండి. దానిలో 11 ఎకర్స్ పూర్తిగా కల్టివేషన్ ఉంటుంది. మిగతాది పశుగ్రాసం కోసం, ఆవుల కోసం ఓకే. పెట్టుకుంటాం. ఆవులు కూడా పెంచుతున్నారు సార్? మాది అన్నీ ఉంటాయి. ఇప్పుడు వాళ్ళు వచ్చిన వాళ్ళకి 100% ఆవు పెరుగు ఇస్తాం. ఆవు పాలతోటి కాఫీ ఇస్తాం. అబ్బో! ఇవన్నీ కూడా. నేను ఇక్కడేంటే నేను తాగే కాఫీ గింజలు కూడా నేను పండించుకుంటాను. మా ఇంటికి కావాల్సిన మిరియాలు ఇక్కడే వస్తాయి, ఏలకలు వస్తాయి, ఆపిల్‌తో సహా అన్ని రకాల ఫ్రూట్స్ కూడా ఇక్కడ నేను పండించుకుంటాను. ఇవండి ఈ డెకరేషన్ ఇవి ఎలా తయారు చేశారు? ఇక్కడ ఒక బెల్ అనేది, గంట అనేది ఒక వినూత్నమైన సబ్జెక్టు. ఎక్కడైనా శుభప్రదంగా ఉంటుంది. పురాతనంగా ఒక టెంపుల్‌కి పోతే మొదట గంట కొట్టే మనం ఎంటర్ అవుతాం. ఆ కాన్సెప్ట్ తీసుకున్నాను. అది నేచరు. ఆ బుట్ట మామూలు బుట్టలున్నాయి. అవును. ఆ తట్టలు మనకు తెలుసు కదా. తట్టలు మామూలుగా అన్నానికి అవును. గిన్నానికి పెట్టే ఉంటాయి కదా! వాటికి నేను వినూత్నంగా అరేంజ్ చేస్తాను. చూసాను ఇట్లా రివర్స్‌లో చేసి రివర్స్ దిండి పెట్టేసి టైప్‌లో. బాల్స్ పెట్టేసి సో పెద్ద డైమండ్ మీరు జుంకాలు వేసుకుంటారు కదా! అందులో వేలాడుతుంటుంది కదా! ఆ టైపు. ఆ కాన్సెప్ట్ చూసాం కదా! అది బాగుంటుంది. అంత అందంగా ఉండేబట్టే కదా లేడీస్ ఆ జుంకాలు వేసుకుంటున్నారు. దాన్ని ఎందుకు కాన్సెప్ట్‌గా తీసుకొని నేచర్ తోటి నిజంగా అందంగా ఉంది. బుట్టలతోటి దాంతో చేద్దాం. ఇక్కడ నాకు బాగా నచ్చింది ఏంటంటే భోజనం చేయడానికి మామూలుగానే బఫే సిస్టమ్ ఇప్పుడు చూస్తున్నాం కానీ ఎంతైనా అది ఇబ్బందే చాలా మందికి. ఎంతైనా సరే టేబుల్ మీద పెట్టుకుని కూర్చుని తింటేనే ఆనందంగా ఉంటుంది నలుగురితో కలిసి. ఆ టేబుల్ మీల్స్ కూడా మేమేం చేస్తామంటే అప్పటికప్పుడు వాళ్ళ కళ్ళ ముందు అరిటాకుల కోసం వస్తే అరిటాకు భోజనం పెడతాం. ఇక్కడ అరిటాకు భోజనం రాతి పెడతాం. టేబుల్ ఉన్నాయి కదా. అరిటాకు భోజనం పెడతాం. మట్టి గ్లాసులోనే వాటర్ ఇస్తాం. అన్ని రకాలుగా కూడా సో నేచర్‌తో అనుసంధానం చేసినట్టుగానే ఉంటాం. ఆ రోజు కాన్సెప్ట్‌కి కూడా మా పొలంలో ఉండే ఆకుకూరలు కానీ, కూరగాయలు కానీ ఇవన్నీ కూడా మా ఫామ్‌లో నుంచే తీసుకొచ్చి వాళ్ళకి వంట కూడా వాళ్ళ కళ్ళ ముందే వండి పెడుతున్నాం కాబట్టి దే ఫీల్ వెరీ హ్యాపీ. చక్కగా డైనింగ్ టేబుల్ ఉన్నట్టే ఉన్నాయి సార్. ఎక్కడికక్కడ అందరూ కూర్చొని 20 మంది ఒకే దగ్గర ఎక్కడైనా కూర్చొని కూర్చోవచ్చు. Right. యూత్‌కి ఇక్కడ కాన్సెప్ట్ ఉంటుంది. యంగ్ అంటే కొంచెం ఓల్డ్ ఏజ్ వాళ్ళు కూడా ఏదైనా మెడిటేషన్ చేసుకోవాలంటే కాన్సెప్ట్ ఉంటుంది. పిల్లలు ఆడుకోవడానికి ఉంటుంది. మీలాంటి వాళ్ళకి ఈ ఫ్లవర్స్ అధునాతన ఫ్లవర్స్ ఉన్నాయి కదా! వాళ్ళందరూ కూడా చూసుకోవడానికి ఉంటుంది. ఈ ప్రోగ్రామే కాకుండా మిగతావి కూడా చూసుకుంటే దే ఆర్ హ్యాపీ. నార్మల్‌గా టైం అయిపోయింది ఎళ్ళండి అని మేము అనకమన్నా కానీ వాళ్ళు వెళ్ళిపోదాం అని ఆ ఫంక్షన్‌లో అంటే కూడా మేము ఇంకొక అరగంట ఉంటాం, గంట ఉంటాం. నాయుడు గారితోటి టీ పెట్టించుకొని తాగుతాం. ఆ టీ, కాఫీ కూడా మేము హెర్బల్‌తో ఇస్తాం. ఇప్పుడు కొంచెంసేపులో మీకు ఇస్తాం చూడండి. మళ్ళీ మీరు ఇక్కడికి అడుగుతామా? ఆ టీ కోసం రావాలి. టీ కోసం వస్తామా? వస్తాం. రైట్. అలాంటి అంటే టైమింగ్ ఏంటండి ఇక్కడ? ఆ టీ కూడా ఏమి ఇస్తామంటే మేము దాదాపు ఒక 16 వెరైటీస్ లీవ్స్‌ని బాయిల్ చేస్తాం. సో దాన్ని ఎక్స్ట్రాక్షన్ తీస్తాం. దానికి కొంచెం హనీ యాడ్ చేస్తాం. అది సో ఇస్తే అందుకే అదొక స్పెషల్. ఈవెన్ కరోనా పేషెంట్స్‌కి ఇచ్చినా కూడా ఇమ్యూనిటీ బూస్ట్ అంటాం కదా! దానికోసం ఏమేమో తింటున్నాం. ఎక్కడెక్కడో షాపులు పెడతా మనం చూసేదంతా ఆ కలర్‌ఫుల్ అట్ట మీద ఉండే బొమ్మను చూసే తాగుతుంటాం. కాబట్టి ఇక్కడ నేచర్ తోటి అన్ని రకాలుగా ఉంటుంది కాబట్టి అన్ని రకాల డిసీజ్ కంట్రోల్ చేస్తాం. మా దగ్గర హెర్బల్ ప్లాంట్స్ అన్నీ ఉంటాయి. ఆ వాటితోనే చక్కగా హెర్బల్ టీ ప్లాంట్సే కూడా తీసుకొస్తాం. అన్ని రకాలు చేస్తాం. రైట్. ఎంత అందంగా అంటే హెర్బల్ అనేసరికి ఏదో ఘాటుగా ఉంటుందో, లేకపోతే ఇంకొక వాసన వస్తుందో, తినడానికి ఎబ్బెట్టుగా ఉంటుందో, తాగడానికి అనేది కాకుండా మీరు తాగే మరి హార్లిక్స్ కాడి నుంచి, బూస్ట్ కాడి నుంచి, కాఫీ కాడి నుంచి, టీ కాడి నుంచి, లెమన్ టీ కాడి నుంచి వీటన్నిటి కూడా దీని ముందు కళ్ళజొడుపుగా ఉంటుంది. అంతే అంటారు. టైమింగ్ ఏంటండి అసలు? మామూలుగా 10 to 5 వరకు అలా చేస్తామండి. విజిటర్స్ కూడా ఎవరైనా ఫ్యామిలీస్ వచ్చారు. అకేషనే కాకుండా ఫ్యామిలీస్‌కి కూడా అలో చేస్తాం. సో వాళ్ళని చూస్తాం. వాళ్ళకన్నిటి కూడా మా ఫామ్ యొక్క కాన్సెప్ట్ అంతా కూడా చెప్తుంటాం. ఇక్కడ టెక్నాలజీ మీది అగ్రి ఎడ్యుకేషనల్ హబ్. సో కాన్సెప్ట్ ఇదే కాగానే అగ్రి ఎడ్యుకేషనల్ అన్ని రకాలుగా వాళ్ళకి నాలెడ్జబుల్ పార్క్ అనమాట. అగ్రి ఎడ్యుకేషన్ హబ్. ఓవైపు ఫంక్షన్ ఎంజాయ్ చేస్తారు. ఇవి కూడా వాటి గురించి కూడా తెలుసుకుంటారు. ఇక్కడ మరి సాఫ్ట్వేర్ ఇంజనీర్స్ వస్తారు, డాక్టర్స్ వస్తారు, ఐఏఎస్ వస్తారు, అందరూ ఐపీఎస్ వస్తారు, స్కూల్ చిల్డ్రన్స్ వస్తారు. నా గురించి 9th క్లాస్ బయాలజీలో ఒక లెసన్ ఉంది. సో అందరూ వాళ్ళు వస్తుంటారు. సో ఎమినెంట్ సైంటిస్టులు అందరూ కూడా ఇప్పటికి దాదాపు 165 దేశాలలో ఎమినెంట్ సైంటిస్టులు ఇక్కడ వచ్చారు. డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి చీఫ్ మినిస్టర్గా ఉండగా ఇదే పొలంలో హెలికాప్టర్లో దిక్కి వరి కోసి ఎకరాకు 92 బస్తాలు పండించి వరల్డ్ ఫస్ట్ వచ్చాను. అమెరికా ప్రెసిడెంట్ జార్జ్ బుష్ గారు వచ్చినప్పుడు కూడా మన ఇండియన్ అగ్రికల్చర్ సిస్టమ్ గురించి చెప్పింది. సో అంటే అంత స్పెషల్ మీరు ఒక రకంగా చెప్పాలంటే అలాంటిది మీరు ఇంత చక్కగా ఆలోచించి క్రియేటివ్గా చేశారు. సో ఎంత ఛార్జ్ చేస్తారండి ఒక ఫంక్షన్కి వచ్చినప్పుడు? ఛార్జెస్ దట్టు అంటే కంపల్సరీగా ఇంతే అని స్పెసిఫిక్గా ఒక కేటలాగ్ లిస్ట్ ఒకటి ఇచ్చేసి పాంప్లెట్ ఇచ్చేసి ఇంతే ఇవ్వండి అని కూడా లేదండి. ఫ్లెక్సిబుల్గా ఉంటుంది. వాళ్ళ స్తోమతలు బట్టి ఉంటుంది. వాళ్ళు చేసుకునే అరేంజ్మెంట్ని బట్టి ఉంటుంది. వాళ్ళు ఇచ్చే ఫుడ్ మెనూని బట్టి కూడా ఉంటుంది. ఎంతమంది వస్తారు, ఎంతమంది వస్తే ఏ టైప్ ఆఫ్ ఫుడ్ పెట్టాలనేది కూడా వాళ్ళ ఫుడ్ మెనూని బట్టి కూడా మనం
మినిమం టు మాక్సిమం అంటే ఎంత మందిని అలౌ చేస్తారు? 250 మరి 300 కూడా అలో చేస్తామండి. ఒక ఫంక్షన్ అన్నప్పుడు 100 మరి 50, 70 నుంచి 250, 300 కూడా అలో చేస్తామండి అంతవరకు. అంటే స్పేస్ వేస్ట్‌గా ఉంది కాబట్టి అందరూ ఇక్కడ కుర్చీలేసాం, 150 కుర్చీలేస్తే అందరూ ఇక్కడ కూర్చోరు. కొంతమంది అటు ఆ చెట్టుని చూడండి, ఈ చెట్టుని చూడండి, అంటే వాళ్ళకి బోర్ కొట్టకుండా అటు ఇటు పోతూ ఉంటారు. కొంతమంది కూర్చుంటారు, అటు ఇటు తిరుగుతుంటారు, ఎంజాయ్ చేస్తూ ఉంటారు. సో చక్కగా ఒక మంచి ప్లేస్ ఇది ఎంజాయ్ చేయడానికి అందరూ ఆ! కూడా చిన్న అవును. గెట్ టుగెదర్లు గ్యాదరింగ్స్ ఏమైనా గ్యాదరింగ్ ఏర్పాటు వీటన్నిటికి చేసుకున్నా కూడా కూడా రావచ్చు. మామూలు లేడీస్ కూడా మామూలుగా ఈ గ్రూప్ వాళ్ళు ఉంటారు కదా! ఏది దాన్నేమో గ్రూప్ అంట. కిడ్డీ పార్టీలు వాళ్ళందరూ కూడా వస్తుంటారు, ఎంజాయ్ చేస్తుంటారు, కొమ్మలెక్కుతుంటారు, దిగుతుంటారు. సో రేపు 14th కూడా ఒక 15 మెంబర్స్, 20 మెంబర్స్ మేము గ్రూప్ వాళ్ళు వస్తున్నాం అన్నారు. ఇక వాళ్ళు ఒక్కసారి మా ఫుడ్ తిన్నారంటే మళ్ళీ వస్తారు, రావాల్సిందే. సో నిజంగా అంత అందంగా ఉంది ప్లేస్, కూడా అంతే అట్రాక్టివ్ గా ఉంది. మీరు పెట్టే భోజనం కూడా అంతే అందంగా ఉంటుంది. కమ్మగా కాంప్రమైజ్ కావు, ఎక్కడ కడుపు ఫుడ్ నిండే కాడ కూడా కాంప్రమైజ్ కావు. ఏదో కక్కుర్తిపడి మిగిల్చుకోవాలనే తపన లేదు, 10 మందిని హ్యాపీగా ఉండాలనేది కాన్సెప్ట్. ఎలా సార్ మిమ్మల్ని అప్రోచ్ అవ్వాలంటే ఎలా మరి? ఏముంది, నాగరత్నం నాయుడు ఫామ్ అని కొడితే గూగుల్లో ఎక్కడైనా ఏ దేశం నుంచి అయినా కనిపిస్తుంది. నా నెంబరు 9440424463, 9440424463 నెంబర్ కాంటాక్ట్ చేస్తే ఖచ్చితంగా అందరూ మేబీ చాలా మంది ఇప్పుడు కొత్తగా చేసుకుందాం పార్టీస్ అందుకండి. ఇప్పుడు కరోనా వచ్చింది, రిసార్ట్స్ పోతున్నాం, అక్కడ పీల్చిన గాలే పీల్చుకోవాల్సి వస్తుంది. ఒక ఫంక్షన్ హాల్ పోతున్నాం, సో బ్యాంకెట్ హాల్ ఉంటుంది, అక్కడే ఉంటుంది. ఇక్కడే ఉంది, నేచర్ ఉంది కదా, ఎక్కడోళ్ళు అక్కడ ఉండొచ్చు, డిస్టెన్స్ మెయింటైన్ చేసుకోవచ్చు. ఏమైనా కరోనా వచ్చినా కానీ ఫుడ్ కూడా మంచి ఇమ్యూనిటీ ఇమ్యూనిటీ ఉంటుంది, చక్కగా నేచర్ లో ఎంజాయ్ చేసిన వాళ్ళు నేచర్లో ఎంజాయ్ ఎక్కడో చేస్తున్నారు. ఆర్టిఫిషియల్ గా అరేంజ్ చేసుకునే దాని కన్నా కూడా ఇంత ఒక్కటి చక్కగా మనకు మా అందుబాటులో ఉంది. ఫామ్కి వచ్చి రిటర్న్ వెళ్ళేటప్పుడు వాళ్ళకి 10 రోజులు సరిపోయేంత ఆక్సిజన్ కూడా నేను పంపిస్తాను. అందిస్తారు, అదే స్పెషల్ గిఫ్ట్ అండి. గిఫ్ట్ ఇంకా చక్కగా. అదే గిఫ్ట్ 100% నేచర్. అందులో ఇక్కడ గత 30 నేను పొలం కొన్న రోజు నుంచి ఇప్పటి వరకు 31 సంవత్సరంగా 1 గ్రాము ఫర్టిలైజర్ కానీ 1 డ్రాప్ పెస్టిసైడ్ కూడా వాడలేదు. 100% నేచర్. ప్రతి మొక్కని తట్టి అడిగితే నేను నేచర్ మొక్కనే చెప్తుంది. తెలుస్తున్నాయి మీరు ఎంత నాకు ఆ ప్రేమగా పేరు కూడా ఉంది, పెంచుకున్నారో వాటిని. మొక్కలతో మాట్లాడే నాయుడు గారు అనే పేరు కూడా ఉంది. ఉమ్. నాకు ఎక్కువగా ఫ్రెండ్షిప్ మొక్కలతోనే ఉన్నా కాబట్టి ఒక కాశ్మీర్లో ఉండే యాపిల్ కాడ నుంచి, ఊటీలో ఉండే చెట్టు కాడ నుంచి, హిమాలయ పర్వతంలో ఉండే మొక్కలు కూడా ఆ టెంపరేచర్ ఇక్కడ పెట్టి ఇక్కడ బతుకుతుంది. సో అంత ఒక రకంగా చెప్పాలంటే రైతుల్లోనే ఒక రత్నం మీరు, ఆ పేరు మీకు ఉంది. సో మీకు అంటే రైతుల్లాగా అంటే వాళ్ళ మనసు తెలుసుకున్నారండి, దాంతోపాటు ఒక మంచి ఇన్స్పిరేషన్ గా ఉన్నారు ఇప్పుడు మీరు ఈ ఆలోచనతో. సో మీ నుంచి చాలా మంది నేర్చుకోవాలి అండ్ మీరు ఇంకా ఇంకా అంతే ఎదగాలి కదండి. అని రైతు కోరుకుంటున్నాను. ఎప్పుడు కష్టాలని కాదు, రైతు కూడా ఒక అడుగు ముందుకు ఉండాలి కదా. సో ఫైనాన్షియల్గా కూడా ఇప్పటి వరకు ప్రభుత్వ రుణాలు కూడా ఏవీ తీసుకోకుండా, ఎలాంటి సబ్సిడీ కూడా తీసుకోకుండా, నాకున్న వనరులతోటి ఇప్పటి వరకు ఎంతమంది స్టూడెంట్స్ వచ్చినా ఫ్రీగా చెప్పడం జరిగింది. ఈ మధ్యలో ఇంకా నాకు 70 సంవత్సరాల వయసు వచ్చింది. సో ఇక దీని మెయింటెనెన్స్ కూడా కావాలి కదా. సో దీన్ని ఇంతటితోనే ఆగిపోకూడదు ఈ కాన్సెప్ట్. ముందు కూడా మీలాంటి యూత్ అంతా కూడా కావాలి కదా. యూత్కి కూడా కొత్తదాన్ని నేను చూపిస్తాను. వాళ్ళకి ఇంకా ఇప్పుడు తెలుస్తాయి, అదే అంటున్నా, అందుకే చాలా మందికి ఇన్స్పిరేషన్ ఉన్నారు ఒక కాబట్టి కంటిన్యూ అవ్వాలి. పబ్బు క్లబ్బే కాదు, పబ్బు క్లబ్ కన్నా కూడా ఇంకా కళాత్మకంగా మీ ఎంజాయ్ చేయొచ్చు. హ్యాపీనెస్ కోసం కదా మనం అక్కడ దాకా పోతుంటాం, అక్కడ ఏదో పోవడం, ఏదో తినడం, ఏదో తాగడం అనేది కాకుండా అంతకన్నా హ్యాపీగా కూడా ఇక్కడ ఎంజాయ్ చేయొచ్చు కదా నేచర్ తోటి. రైట్ సార్, థ్యాంక్ యూ సో మచ్ అండి, చాలా చక్కగా ఎక్స్ప్లెయిన్ చేశారు. నమస్తే.